చాలా పర్యాయాలతో మీతో ముఖాముఖిగా మాట్లాడినప్పుడు కానీ భగవంతుడు అనేవాడు మానవుడిగానే జన్మించాడు. అది అల్లా కానివ్వండి, యేసుప్రభు కానివ్వండి, వెంకటేశ్వర స్వామి కానివ్వండి, ఆది శక్తులు తీసుకుంటూ కూడా శక్తులు కూడా మహిళా జన్మతోనే వాళ్ళు కూడా వచ్చారు. మానవుల్లో మహనీయుడు జగన్మోహన్ రెడ్డి గారని పదే పదే చెప్తుంటాను. పేదల తలరాతలను మార్చేదానికి విద్య చాలా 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 సంపద. విద్యావంతులైతేనే పేదల తలరాతలు మారుస్తారు, విద్యావంతులైతేనే ఆర్థికంగా బాగుపడతారని మీ అందరికీ కూడా నేను చెప్పేవాడిని. నిజంగా ఈరోజు జగన్మోహన్ రెడ్డి గారు ఈరోజు ఈ వరద ప్రాంతాల్లో తిరిగినప్పుడు చూస్తూ ఉంటే మన ఇండియాలోనే భారతదేశంలో కూడా ఏ ముఖ్యమంత్రి కూడా వర్షాలు ఇటు పడుతూ ఉంటే కూడా మాట ఇస్తే మడవ దింపినటువంటి వ్యక్తి జగన్మోహన్ రెడ్డిని నిరూపించుకున్నాడు. ఈరోజు ఎంత పెద్ద వర్షమైనా ట్రాక్టర్ల పైన పోతూ, పడవల పైన పోతూ, ఆ బెనిఫిషియల్తో ఇంటరాక్ట్ అయ్యి ముఖాముఖిగా వాళ్ళతో మాట్లాడుతూ, వాళ్ళతో చిరునవ్వు నవ్వుతూ వాళ్ళకి బాధలను పంచుకుంటున్న జగన్మోహన్ రెడ్డిని కనీసం ఈ ఎల్లో మీడియా కానీ, ఈ రామోజీరావు కానీ, రాధాకృష్ణ కానీ, ఈ TV5 వాళ్ళకి మానవత్వం ఉంటే, వాళ్ళ మనుషుల జన్మం కానీ ఎత్తుంటే ఇదైనా కొంత బాగా ఎవరు చేయని పనివి. మన చంద్రబాబు పోతూ పోతూ ఒక మాట అన్నాడు, నేను వస్తున్నాను కాబట్టి 2000 ఇస్తున్నాడు అని జగన్మోహన్ రెడ్డి. అసలు నువ్వు ఎప్పుడయ్యా పేదవాళ్ళని ఆదుకున్నావు? నువ్వు ఎప్పుడు వరద బాధితులను ఆదుకున్నావు? నువ్వు ఎప్పుడు సంక్షేమ కార్యక్రమాలు పేదవాళ్ళకి మనుగడ కోసం చేసినావో చంద్రబాబు మర్చిపోయాడు. అతను ఏ రోజు కూడా ఇటువంటి కార్యక్రమాలు చేయలే. జగన్మోహన్ రెడ్డి నువ్వు వస్తున్నావని భయపడి అది ఇచ్చింది మొదటి నుంచి ఇస్తూ ఉంటాడు ఆయన. ఈరోజే కాదు, హాస్పిటల్లో కూడా పేషెంట్లు డిశ్చార్జ్ అయ్యేటప్పుడు వాళ్ళకి డబ్బు ఇచ్చి పంపిస్తున్నాడు. నీకు మానవత్వం లేదు చంద్రబాబు. మానవత్వం ఉన్న మనిషిని, మహనీయుడిని ఈ విధంగా బురద జల్లే కార్యక్రమాలు నీ ద్వారా అన్నీ మర్చిపోయి బాగా జ్ఞానం ఉండి వాళ్ళ వల్లనే ప్రభుత్వం నడుస్తుండనే భ్రమలో ఉండేటట్టు రామోజీరావుకి, అదేవిధంగా రాధాకృష్ణకి, ఏబీ ఛానల్ ఏమంటే వాళ్ళు ఏ విధంగా అనుకుంటున్నారంటే ప్రభుత్వాన్ని వాళ్ళే రన్ చేసేటట్టు వాళ్ళు బాధపడిపోతున్నారు. చంద్రబాబు ఎన్ని తప్పులు చేసినా, చంద్రబాబు ఎంత నీచానికి దిగజారిపోయినా, చంద్రబాబు ఎవరికి ఎన్నుపోటు పొడిచినా, చంద్రబాబు ఎవరికి ద్రోహం చేసినా వాళ్ళకి కండ్లుండి కబోదులు మాదిరి ఉంటారు. జ్ఞానం ఉండి వాళ్ళు రాసే కార్యక్రమాలు చేయరు. ఎంతసేపు అయినా కులపిచ్చి తప్ప వేరే పిచ్చి వాళ్ళకి కనబడలేదని మాత్రం దీని ద్వారా నాకు పూర్తిగా అవగాహనకు వచ్చాను. ఈరోజు సంక్షేమ కార్యక్రమాలు కూడా ఎక్కడికైనా చీరసముద్రం గ్రామం టోటల్గా కమ్మ కమ్యూనిటీ అక్కడ కూడా మహిళలంతా పెద్ద ఎత్తున జగన్మోహన్ రెడ్డి ఇచ్చే నవరత్నాలని ఎంత సంతోషంగా స్వీకరిస్తున్నారంటే, వాళ్ళని అడిగినప్పుడు ఏమ్మా మీరు ఎవరికి ఓటు వేస్తారని కూడా అడగటం జరిగింది. ఎందుకంటే చంద్రబాబు సామాజిక వర్గం మీరు అంటాడు, చంద్రబాబు పైన కసి పెట్టుకుని మీకు ఏమి ఈ నవరత్నాలు పడలేదని మాట్లాడుతున్నాడమని ఎస్ఆర్పురం మండలంలో చీరసముద్రం ఊర్లో నేను తిరిగినప్పుడు 3 ఇండ్లు తప్ప కొద్ది ఇండ్లంతా కూడా చంద్రబాబు మాకు ఏమీ చేయలేదు, చంద్రబాబుని గురించి ఎందుకు ఇక్కడ, మాకు జగన్మోహన్ రెడ్డి వచ్చినాక మా అకౌంట్లో పడుతూ ఉండేది, ఆ అకౌంట్లో పడేది కూడా ఎవరికి కూడా లంచాలు ఇవ్వకుండా, మేము 10 రూపాయలు ఇవ్వకుండా మా అకౌంట్లో పడుతూ ఉందంటే దీనికి మించిన మాకు సంతోషం వేరేది లేదన్నారు. మరి ఎవరికి ఓటు వేస్తారంటే, మేము ఆడవాళ్ళకి సంబంధించినంత వరకు ఖచ్చితంగా మేము జగన్మోహన్ని ఆదరిస్తామని చెప్పారు. మొన్న నేను శనివారం రోజు శుక్రవారం రోజు నందనం అనే గ్రామానికి పోయినాము. జీడీ నెల్లూరులో పాపిరెడ్డిపల్లిలో. అక్కడ బీసీ కమ్యూనిటీకి సంబంధించిన వాళ్ళందరూ కూడా ఏ విధంగా మాట్లాడినారంటే, వాళ్ళందరూ కూడా దే ఆర్ బిలాంగ్స్ టు దాన్ని ఈడిగా, మా పక్క ఈడిగా అంటారు, ఈడిగా అంటారు.
కళ్ళు తీస్తారు ఈడిగని. వాళ్ళు ఎంత స్పందన వచ్చిందంటే చిట్టి అని ఒక అతను ఆ ఊరికి హెడ్, ఆ సిట్టి అని అతని నోట్లో వచ్చింది. నేను 35 సంవత్సరాలు తెలుగుదేశంలో ఉన్న కరుడు కట్టినట్టు భావాలు ఉండేవాడు. నేను తెలుగుదేశం తప్ప వేరే పార్టీ నాకు తెలియని కూడా తెలియదు. ఈరోజు జగన్మోహన్ రెడ్డి చేసే ఈ ఈ యొక్క పథకాలు చూసి నేను డిసైడ్ అయ్యి నేను పార్టీలో కూడా చేరిపోయినాను. ఒక్కొక్క ఇంటికి 2 లక్షలు 3 లక్షలు ఇంటి స్థలాలు ఇస్తూ చేస్తూ ఉంటే మేము 70 సంవత్సరాలు లేని రోడ్డు కూడా ఈరోజు దాదాపు 3 కిలోమీటర్ల రోడ్లు వేశారు అని నన్ను అన్నప్పుడు నేను కదా స్వామి వేసింది, జగనన్న ప్రభుత్వంలో ఆయన ద్వారా తీసుకుని చేసినానని చెప్పడం జరిగింది. మీరు నమ్ముతారో నమ్మరో, ప్రతి గ్రామంలో ప్రతి ఒక్క విలేజ్లో కూడా అంటే ప్రతి ఒక్క కుటుంబంలో కూడా జగన్ అనే మాట తప్ప ఎంత పెద్ద కోటీశ్వరుడైనా కానీ, ఎంత పెద్ద లీడర్ అయినా కానీ, ఎంత బలమైన వాడైనా కానీ వాళ్ళ పేరు ఎక్కడ చెప్పటంలా. అసలు మా గ్రామంలో సొంత గ్రామంలోనే నా పేరు కూడా చెప్పటంలా. ఎవరు ఇచ్చినారంటే నిజాలు మాట్లాడుతున్నారు. స్వతంత్రం వచ్చినాక ఈ విధంగా డైరెక్ట్గా అకౌంట్లో పడటం, జగనన్న వేసినాక జగన్ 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 అంటారు. ఇదేదో అప్పులైపోయినారు, ఇదేదో నాశనం చేస్తున్నాడని జగన్మోహన్ రెడ్డిని ఆడిపోసుకున్నటువంటి చంద్రబాబుకి ఆయనకు ఒత్తాస పలుకుతుండే ఎల్లో మీడికి ప్రజలే రేపు బుద్ధి చెప్పే కార్యక్రమాలు చేస్తారు. నేను ఇది 10 తూర్లు పిలిచాను చంద్రబాబు, నేను ఎక్కడైనా ఒక గ్రామానికి పోదారా నాతో కూడా మాట ఎత్తి ఏమంటాడే మా వాళ్ళు దెబ్బతీశారన్నారు. ఈ నీరు చెట్టు అనే డబ్బులు కూడా ఈ అతనికి కాంట్రాక్టుల డబ్బులంతా కూడా పూర్తిగా ఇవ్వకుండా పోతే, ఈవెన్ కోర్టులకు పోతే కోర్టులు ఇప్పుడు మనల్ని పేమెంట్ చేయమంటే మొత్తం పేమెంట్ చేస్తూ ఉండరు. కానీ కోర్టులు కూడా నా విజ్ఞప్తి ఏమంటే, కోర్టుకు పోయినప్పుడు వాళ్ళు ఎన్ని సంవత్సరాలకు ముందు పేమెంట్ చేయలేదు, అది చంద్రబాబు గవర్నమెంట్లో చేసినారా లేదా అని చూసి కానీ చంద్రబాబుని కొంత కామెంట్ చేసి కానీ దీన్ని ఇవ్వండి అంటే కూడా అక్కడ ఏం జరుగుతుంది, నిజమైన నీరు చెట్టు అనే వర్కులు జరిగిందా, ఆ చెరువులు బాగుపడిందా లేదని కూడా ఒక తూరి న్యాయస్థానాలు కూడా న్యాయాన్ని కనుక్కునేదానికి ఎంక్వైరీలు పెట్టి మళ్ళీ ఇది డబ్బులు రిలీజ్ చేసి ఉంటే చాలా సంతోషపడేవాడిని. నేను కోర్టుని విమర్శించట్లా, చంద్రబాబు గవర్నమెంట్లో ఎందుకు డబ్బులు ఇవ్వలేదని అడగటంలా, చంద్రబాబు గవర్నమెంట్లో ఏం తప్పు చేసినారనేది అడగటంలా. అందువల్ల కోర్టులకి నా విజ్ఞప్తి ఏమంటే, పేదవాడికి ఇచ్చే ఇళ్ల స్థలాలపైనంతా గవర్నమెంట్ సైట్ల పైన కూడా స్టేలు ఇచ్చేస్తున్నారు. కనీసం ఇండ్లు కట్టే కార్యక్రమంలో పేదవాడికి ఇల్లు లేకపోతే, ఇంటి జాగా లేకపోతే ఎంత అవస్థపడతారో న్యాయస్థానంలో ఉండే న్యాయాధిపతులకి అంతా కూడా తెలుసు. ప్రతి గవర్నమెంట్ ల్యాండ్ పైన పూర్తిగా స్టేలు ఇచ్చుకుంటూ సంవత్సరాలు పడి ఆ స్టేలు వెకేట్ చేయకుండా కౌంటర్ వేస్తే కూడా దానికి ఇమీడియట్గా డేట్ ఇచ్చి దాన్ని వెకేట్ చేసే కార్యక్రమాలు మన న్యాయమూర్తులకందరికీ నేను తల వంచి నమస్కరిస్తున్నాను. ముందు అది కూడా చెయ్యండి. పేదవాళ్ళకి ఇళ్ల స్థలాలు వేయాలా, ఎవరు భూమిని ఆక్రమించుకోలేదు, గవర్నమెంట్ ల్యాండ్ ఎక్విజేషన్ భూములు గవర్నమెంట్ ల్యాండ్ని తీసుకుంటే కూడా ఈ విధంగా స్టేలు ఇచ్చుకుని వాళ్ళకి ఆటంకపరిచే కార్యక్రమాలు చంద్రబాబు ద్వారా జరుగుతుందంటే అది చాలా సిగ్గుసేటుగా అనిపిస్తూ ఉండదు. నేను రెండోది కూడా చెప్తున్నాను, ఎప్పుడు కూడా అభివృద్ధి అనేటప్పుడు చాలా ఆటంకాలు వస్తే కూడా, ఎన్ని భయంకరమైన సిచ్యువేషన్లు వస్తే కూడా నవరత్నాల్లో వెనుకాడకుండా పనిచేస్తుండే జగన్మోహన్ రెడ్డి ఏం తప్పు చేసినాడని ఈ చంద్రబాబు నాయుడు అండుకో ఈ విధంగా చేస్తున్నారో నాకు అర్థం కావట్లే. ప్రజలు ఆ 3 పేపర్లను పూర్తిగా అసహించుకుంటున్నారు. వాళ్ళు ఎన్ని మాటలన్నా పేపర్లో స్టేట్మెంట్లు ఇవ్వాల్సిందే కానీ జగన్మోహన్ రెడ్డి మాత్రం వాళ్ళు ఏమి చేయలేరనే నిర్ధారణకి నేను గడప గడప ప్రోగ్రాం పోయినాక నిజంగా జగన్మోహన్ రెడ్డికి ఈ విధంగా ఎందుకు వచ్చిందో గడప గడప ప్రోగ్రాం అనేది ఇప్పుడు నాకు అర్థమవుతున్నది. ఒక ముఖ్యమంత్రిగా పనిచేసి 3 సంవత్సరాలకి మన పరిపాలన ఎట్లుండదు, మన అభివృద్ధి ఎట్లుండదు, మన సంక్షేమ కార్యక్రమాలు పేదవాళ్ళకి చేరిందా లేదా కనుక్కోమని మమ్మల్ని గూఢాచారుల మాదిరిగా పంపిస్తూ ఉంటే మేము పోయి తిరుగుతూ ఉంటే మాకు చాలా సంతోషం ఉంది. ఎక్కడ కానీ ఎమ్మెల్యే పేరు చెప్పేదో మంత్రుల పేరు చెప్పేదో ప్రజలకు రావటంలే. వాళ్ళకి పడే సంక్షేమ కార్యక్రమాలు జగన్ జగన్ అంటున్నారు. ఓటర్లంతా జగనన్న దగ్గర ఉండరు. ఇప్పుడే ఒక 2 మేధావులు ఓటర్లు టోటల్గా పేదవాళ్ళందరూ మీ పక్క ఉండరు,
కొంత ధనికులు మాత్రం మీ పక్క లేదు, ఆ ధనికులను కూడా మీ పక్క తీసుకుంటే ఇంకా బాగుండేది అన్నారు. ధనికులు ఎట్టా మా పక్కకి రారు. వాళ్ళ భయం అంటే ఏమిటంటే ఎస్సీ ఎస్టీ బీసీ మైనార్టీలకి 45 నుంచి 60 సంవత్సరాలు ఇచ్చిన వాళ్ళకి 18,750 రూపాయలు పడటం, అప్పర్ కమ్యూనిటీకి సంబంధించిన బ్రాహ్మిన్స్ కానీ మామూలుగా రెడ్డి కానీ నాయుడు కానీ అదేవిధంగా వైశ్యస్ కానీ వాళ్ళకి కూడా 45 నుంచి 60 సంవత్సరాలు పడిన మహిళలకి 15,000 ఇవ్వటం ఇంకా పుంజుకునింది. కానీ జగన్మోహన్ రెడ్డి ఇది ఎక్కడ కానీ వైఫల్యాలు కనబడలా. ఎందుకు నేను ఈ విధంగా చెప్తున్నాను, ఇప్పుడైనా చంద్రబాబు నీకు ఒక చరిత్ర అనేది లేదు. చంద్రబాబుకు ఒక చరిత్ర కానీ ఉంటే, చంద్రబాబు చరిత్ర ఎట్టుండాలంటే 14 సంవత్సరాలు పరిపాలించడానికి ఇది నా చరిత్ర అని 10 మంది చెప్పుకునేటువంటి చరిత్ర కానీ సృష్టించి ఉంటే పర్వాలే. ఆయన చరిత్ర ఎత్తుకుంటేనే వెన్నుపోటుదారుడని ఒక పక్క, నమ్మినోళ్ళని వంచన చేసేవాడని ఒక పక్క, అభివృద్ధికి ఆటంకపరిచేవాడని ఒక పక్క, ఎస్సీల్లో నేను ఎస్సీగా పుడతానని చెప్పి మరి అది ఎందుకో నేను మొన్న ఎస్సీలంతా కూడా ఆయనకు సంబంధించిన వాళ్ళు ఎస్సీలు ఉన్నారంట. ఆ ఎస్సీలకి నా విజ్ఞప్తి ఉంటే, అయ్యా మీరందరూ కూడా ఎస్సీలుగా ఉండారు, మనమంతా దళితులుగా పుట్టినాము, నేను ఎస్సీగా పుట్టానని చెప్తారా అని ఒక ఎమ్మెల్యే ఒక మంత్రిగా ఒక ముఖ్యమంత్రిగా పనిచేసిన చంద్రబాబు చెప్పినప్పుడు మీరు ఆ పార్టీకి స్వస్తి చెప్పి ఉండాల. ఈ రిజర్వేషన్ ఉండేది కాబట్టి మీ ఆతృత అంతా ఎమ్మెల్యే ఎంపీలు సర్పంచులు అవ్వచ్చని ఉద్దేశంతో మీరు అక్కడ ఉండరు. మీ కుటుంబాలకి నవరత్నాలు పడుతుండదా లేదని ఎస్సీకి సంబంధించిన నా సోదరులందరికీ కూడా నా విజ్ఞప్తి అంటే వాళ్ళని కూడా తెలియపరచమంటుండా. ఈ సంక్షేమ కార్యక్రమాలు చంద్రబాబు నిలిపేస్తాడా పెట్టాడని చెప్పే కార్యక్రమాలు కూడా మీరు చేయటంలా. చంద్రబాబు వచ్చినాక ఏం చేస్తాడనే కార్యక్రమాలు కూడా చెప్పటంలా. ఇవంతా నేను మీకు మీ ద్వారా ఎందుకు చెప్తున్నా, ప్రజలు పూర్తిగా విశ్వాసం ఉండరు జగన్మోహన్ రెడ్డి పైన. మీరు ఎన్ని అడిగినా ఎన్ని చేసినా ఎన్ని బురద చల్లినా కానీ జగన్మోహన్ రెడ్డిని మీరు ఏం చేయలేరు. సార్, ఈ బార్ లైసెన్సులు రేపు సాయంత్రం 5 గంటలతో ఆహ్వానం డేట్ అయిపోతుంది. ఇప్పుడు వరకు ఎన్ని వచ్చినాయి సార్ ఆన్లైన్లో అప్లికేషన్స్? ఇప్పుడు మొన్నటి వరకు స్టే ఉండింది. ఈరోజు కోర్టు కూడా మన ప్రభుత్వ నిర్ణయాన్ని సమర్థించింది. కోర్టుకు పోతే కూడా స్టే ఇవ్వలేదు. కోర్టు కూడా ఈ యొక్క పాలసీని సమర్థిస్తూ ఉంది. మీకు అందరికీ కూడా తెలుసు, అప్లికేషన్ ఫీజు వచ్చే 500 నుంచి అంటే 50,000 జనాభా ఉండే వాళ్ళకి ఇంతకుముందు కూడా చెప్పినట్టు 5 లక్షలని, దానికి లైసెన్స్ ఫీజు వచ్చి 20 లక్షలు అని చెప్పడం జరిగింది. అదేవిధంగా 50,000 పైన 5 లక్షలు ఉండే వాళ్ళకే 7.5 లక్షలు అని చెప్పడం జరిగింది. 40% ఫీజు కట్టే కార్యక్రమాలు చేస్తున్నాము. దానిపైన ఎక్కువగా ఇంకా 5 లక్షల పైన ఎక్కువ దానికి 10 లక్షలు డిపాజిట్ చేయమని చెప్పారు. ఇది ఆక్షన్ ద్వారా తీసుకుంటే ఆక్షన్ కమ్ లాటరీ కింద ఈ సిస్టమ్ తీసుకుని వచ్చారు. ఆక్షన్ ఫ్రమ్ లాటరీ అనే దానిలో కోర్టుకు పోతే ఇది కోర్టు కూడా గవర్నమెంట్ యొక్క పాలసీని సమర్థించింది, స్టే ఇవ్వలేదు. కల్తీ మద్యం అమ్ముతా ఉన్నారు ప్రభుత్వం వైన్ షాపుల్లో, టీడీపీ రోజు ఆరోపణ చేస్తారు. ఇప్పుడు టీడీపీ మనుషులంతా కల్తీ మనుషులు సార్. టీడీపీ పార్టీ కల్తీ పార్టీ. అది ఎన్టీ రామారావు ఉండేటప్పుడు అది టీడీపీ పార్టీ. చంద్రబాబు ఎప్పుడైతే వెన్నుపోటు పొడిచి ఆ పార్టీని తన చేతికి తీసుకొని ఎన్టీ రామారావు యొక్క సంస్థనే తన చేతికి తీసుకొని సింబల్ తీసుకొని రామారావు యొక్క డబ్బంతా చేతి తీసుకున్నాడు, అప్పటి నుంచి కల్తీ అయిపోయింది. ఇది వాళ్ళు కల్తీ భావంతోనే మాట్లాడుతున్నారు కానీ కల్తీ లేని భావంతో వాళ్ళు ఎక్కడ మాట్లాడాల. అసలు టీడీపీ ఆఫీసే ఒక బార్ అసోసియేషన్ మాదిరి తయారైపోయింది అక్కడ. ఇప్పుడు నాకు తెలిసినంత వరకు ఇప్పుడు 1 సంవత్సరంగా దేనిపైన వాళ్ళు మాట్లాడలే. అక్కడ బార్ పెట్టుకున్నారు, బ్రాండ్ షాప్ పెట్టుకుండి తాగేసి మాట్లాడతారు. ఆ పద్ధతిలోనే ఆ టీడీపీ వాళ్ళు కల్తీగా మాట్లాడుతున్నారు. వాళ్ళ నిజాలు మాట్లాడితే పర్వాలే. కల్తీ అంటే దేంట్లో కల్తీ నిరూపించమంటే నిరూపించరు. ఒకవేళ ఏదైనా జరిగితే దాన్ని ఎత్తుకుని పోతారు, ఎక్కడో ఒక దగ్గర పెట్టి ఇది కల్తీ అంటారు. ఏ ల్యాబ్లు తీసుకున్నారంటే వాళ్ళ సొంత ల్యాబ్ అంటారు.
కాబట్టి వాళ్ళ గురించి ప్రజలు కూడా పూర్తిగా వాళ్ళ మాటలు ఎవరు పట్టించుకోవట్లేదు. కల్తీ అనేది వాళ్ళలో ఉందే కానీ కల్తీ స్వభావం మన గవర్నమెంట్లో కానీ జగన్మోహన్ రెడ్డి యొక్క ఆలోచన విధానం కానీ కల్తీ లేదు. మద్యం మా హయాం కంటే ఇప్పుడే ఎక్కువ సేల్స్ జరుగుతుంది. మద్యపాన నిషేధం అన్నారు. అసలు ఇప్పుడు ఎక్కడ మాకంటే మేము 5 ఏళ్ళు అమ్మిన మద్యం కంటే ఇప్పుడు ఎక్కువ డబ్బులు మద్యం మీద సంపాదించారని చెప్పారు. అప్పుడు జగన్మోహన్ రెడ్డి అప్పుడు చంద్రబాబు నాయుడు ప్రభుత్వంలో ఏం చెప్పారు, మద్యము 14 సంవత్సరాలు అమ్మిన దానికన్నా ఈ 3 సంవత్సరాలు ఎక్కువ అమ్మిందన్నారా? నిజంగా ఆ స్టేట్మెంట్ ఇచ్చిన ఆయన మానవుడా లేకపోతే రాక్షసుడో నాకు అర్థం కల. ఆ రోజు గవర్నమెంట్ షాపులు పెట్టలా, వాళ్ళు కేవలం టీడీపీకి సంబంధించిన లీడర్లకు వాళ్ళ యొక్క పార్టీకి సంబంధించిన ధనికులకు ఇచ్చినటువంటి పరిస్థితి అది. ఆ ధనికులు కూడా ఎక్కడ పడితే అక్కడ బెల్ట్ షాపులు పెట్టుకుని డబ్బులు అమ్ముకొని ప్రభుత్వానికి వచ్చే ఆదాయానికి గండి కొట్టారు. వాళ్ళు టోటల్గా వాళ్ళు మనుషులు బాగుపడ్డారు కానీ వాళ్ళలో ఉండే ఎవరైతే పార్టీకి డబ్బులు పెట్టినారో వాళ్ళకు దోపిడీకి విధానానికి ప్రోత్సహించాడు. కానీ ఈరోజు జగన్మోహన్ రెడ్డి గారు తీసుకున్న నిర్ణయం బెల్ట్ షాపులు పూర్తిగా రద్దు చేయడమే కాకుండా 30% వరకు మేము తగ్గించినాము. ఈరోజు ఎక్కడ కానీ బెల్ట్ షాపులు అని చెప్పేసి గ్రామాల్లో విచ్చలవిడిగా పరిగెత్తలేదు. ఎక్కువ ఇస్తుండదంటే తగ్గించినాము, రేటు కూడా ఎక్కువ పెడుతున్నాము, కన్జంప్షన్ పూర్తిగా తగ్గిపోయింది. వాడు ఎవడో డబ్బు పెట్టి ఎక్కువ డబ్బు పెట్టి తాగుతున్నాడంటే దానికి చంద్రబాబుకి ఆయన అండోకి ఏమేమి నష్టమో నాకు అర్థం కాల. మాది తగ్గింది కన్జంప్షన్, తాగే యొక్క మనుషులు కూడా ఎక్కువ మంది తగ్గినారని మేము చెప్తుంటే ఇది ఎక్కిందని చెప్తే ఇంకా వాళ్ళు ఏం చెప్తే అది నిజాలని రాస్తూ ఉంటారు. తప్పుడు రాతలు రాసే మనుషులతో తప్పుడు రాతలు రాసే ఇన్స్టిట్యూట్తో మనం ఏం మాట్లాడాలా? ప్రజలకి ఏది కరెక్ట్గా తెలుస్తుంది. ఈ రోజున ప్రజలు ఇక్కడ బయటికి రావట్లా. చంద్రబాబు నాయుడు ఉండేటప్పుడు అట్ట కాదు. ఈ బార్ల దగ్గర నుంచి అది ఎక్కడ పడితే అక్కడ గుడిల దగ్గర పెట్టారు, బళ్ళ దగ్గర పెట్టినారు. 10 మంది తిరిగే లేడీస్ అయితే ఎక్కడ కానీ సంతోషంగా తిరిగే పరిస్థితి లేకపోతే భయభ్రాంతులతో తిరుగుతున్నారు. ఈరోజు జగన్మోహన్ రెడ్డి గారు తీసుకున్న నిర్ణయం ఎక్కడ కానీ కనీసం మందు ఈ విధంగా అమ్ముతుండారని అజిటేషన్ చేసే నాదులు కూడా ఒక్కరు కూడా లేదు. కానీ వాళ్ళ కడుపు మంటకి మనం ఏం చేయగలుగుతాము? సరే, వచ్చే సంవత్సరం 5 ఏళ్ళు అవుతుంది కదా మీకు ప్రభుత్వం వచ్చి, మద్యపాన నిషేధం చేస్తారా అప్పుడన్నా? మీరు ఎంతసేపు చంద్రబాబు మైండ్ మాదిరిగానే మీకు కూడా ఉండదు. అవునండి, మేము చెప్పినాము తగ్గిస్తుందో జగన్మోహన్ రెడ్డి గారి నిర్ణయానికి అందరూ కట్టుబడి ఉంటాము. దానిలో దశల వారీగా పెట్టడం జరిగింది. దశల వారి అంటేనే మీకు అర్థం కాకుండా నా పైన క్వశ్చన్ ఇస్తే ఏం చేస్తుంది? దశల వారీగానే మేము పెట్టినాము. దశల వారీగా జగన్మోహన్ రెడ్డి అతను మామూలుగా ప్రజల్ని నాశనం చేసి పేదవాడు మందు తాగి దానివల్ల ప్రభుత్వాన్ని రన్ చేయాలనే ఆలోచన ఉన్న వ్యక్తి కాదు జగన్మోహన్ రెడ్డి గారు. ప్రజలు బాగుపడాలనే దృక్పథంతోనే ఇన్ని పథకాలు తీసుకుని వచ్చినాడు. ఇంత కరువైనా కానీ భయపడకుండా ఎవరికి ఆకిలి అనేది లేకుండా చేస్తున్నాడు. ఒక విద్య పైన ఎంత డబ్బు పెడుతున్నాడో మీరందరూ విద్యావంతులు. ఒక్క తూరి ఆలోచించండి. నాడు పాఠశాల ఉంది, నేడు ఏ విధంగా ఉంది? హెల్త్ పైన ఎంత తీవ్రంగా పోతున్నాడు ఆయన, ఎన్ని పోస్టులు ఇస్తూ ఉన్నాడు. ఒక్క తూరి మీరు ఆలోచించండి. నాడు ఏ విధంగా ఇప్పుడు ప్రతి గ్రామంలో కూడా వెహికల్స్ పెట్టుకుని వాళ్ళకి బీపీ ఉందా, షుగర్ ఉందా, ఏముంది, కిడ్నీ ప్రాబ్లమ్ అని ప్రతిరోజు కూడా ప్రతి గ్రామాల్లో ఒక సర్వే మాదిరిగా డాక్టర్లు చేస్తూ ఉన్నారు. ఇవంతా అభివృద్ధి కార్యక్రమాలు చేయాలి, రాబోయే రోజుల్లో కూడా బాగుండాలనే ఉద్దేశంతో ఇంత ఖర్చు పెడతా ఉంటారు. మీరు ఎంతసేపు ఇది ఏం చేస్తారు? ఇదేమో కేవలం మీరు మాట్లాడే వాళ్ళంతా మద్యం పైన మాట్లాడుతుంటారు కానీ వేరే సబ్జెక్టు క్వశ్చన్ వేసే ఆలోచనే కనబడలా. ఎవడన్నా ఎత్తుకో మద్యం ఏంది ఈ మద్యం పైన మీకు ఈ ఆరాటం, ఈ పోరాటం, ఈ బాధ నాకు అర్థం కల. ఇది చంద్రబాబుదా ఆరాటం పోరాటంతో బాధపడిపోతున్నాడు. నీకు ఇంతకుముందు కూడా మీకు నేను చెప్పినాను, ఈ షాపులంతా ఇప్పుడు కూడా సారాయి ఉత్పత్తి చేసేది, ఐడి ఉత్పత్తి చేసేది చంద్రబాబు నాయుడికి సంబంధించిన వాళ్ళు 80% ఉంటారు. చంద్రబాబు నాయుడు ప్రతి జిల్లాలో అడ్వకేట్లు పెట్టున్నాడు. మనం ఐడి చేసే వాళ్ళని అరెస్ట్ చేస్తే ఇమ్మీడియట్గా బెయిల్ ఇచ్చే కార్యక్రమాలు చేస్తూ ఉన్నాడు. మా చిత్తూరు జిల్లాలోనే ఆయనకు కావాల్సిన వాళ్ళు 3 అడ్వకేట్లు పెట్టుకున్నాడు.
కేవలం తెలుగుదేశంలో అరెస్ట్ అయిన వాళ్ళందరికీ వెంటనే బెయిల్ ఇచ్చే కార్యక్రమాలు చేసుకుంటున్నాడు. నిజంగా ఆయనకి చిత్తశుద్ధి ఉండి ప్రజలు బాగుపడాలంటే ఒక అరికట్టే కార్యక్రమాలు తీసుకున్నప్పుడు ఆయన కూడా మాతో కూడా కలుసుకొని ఇది క్యాన్సర్, ఈ మద్యపానం అనేది క్యాన్సర్, ప్రతి ఇంటిని క్యాన్సర్ మాదిరి వచ్చి నాశనం చేస్తున్నది, ఇది అభివృద్ధికి అడ్డుపడుతున్నది, ఇది ఆరోగ్యానికి అడ్డుపడుతున్నది, ఇట్లాంటి దాన్ని జగన్మోహన్ రెడ్డి తీసుకున్న నిర్ణయాన్ని మనం కూడా సపోర్ట్ చేయాలని భావన కానీ చంద్రబాబుకు కానీ రామోజీరావుకి కానీ రాధాకృష్ణ కానీ ABN 5కో TV 5కో ఉంటే మీరు ఈ క్వశ్చన్లు వేయరు. వాళ్ళకి ఈ భావన లేదు. ఎప్పుడెప్పుడు ఎంత తొందరగా చంద్రబాబు నాయుడిని తీసుకుని వచ్చి మన కమ్యూనిటీని తీసుకుని వచ్చి పెట్టిస్తే అంత మంచిది అంటున్నారు. అసలు వాళ్ళ చరిత్ర కానీ తీసుకుని వచ్చినామంటే నువ్వు ఇప్పుడు అన్ని పేపర్లు కూడా వస్తూ ఉన్నది. ఏం చంద్రబాబు వల్ల వాళ్ళు ఎంత నష్టపోయినారు కదా. చంద్రబాబు వల్ల ఆ 3 పేపర్లు ఎన్ని కోట్లకు అధిపతులు అయిపోయినారో, ఎక్కడికి వెళ్ళిపోయినారో మీకు తెలుస్తున్నది. ఊరుగా ఆయన ఈరోజు ప్రపంచానికి పోయినంత డబ్బు తెచ్చుకుంటున్నాడు. సైకిల్ పైన పోయినానే ఎంత డబ్బు సంపాదిస్తుందో తెలుస్తున్నది. ఎంతసేపు వాళ్ళది వెనకాల మర్చిపోయి ఎందుకు వాళ్ళ మద్యపానం అంటే ఎందుకంటే డైరెక్ట్గా మనం అకౌంట్లో వేసే డబ్బు పైన అవినీతి ఉందని మాట్లాడలే. అమౌంట్ డైరెక్ట్గా పడేదానిపైన ఎవరు మాట్లాడలేదా? రోడ్ల పైన మాట్లాడతారు. రోడ్లు ఇప్పుడు ఎంత అభివృద్ధి అంది, అది మన యొక్క అదృష్టం ఏమంటే చంద్రబాబు ఉండేంత వరకు వరుణుడు అనే అతను ఎక్కడున్నాడో తెలీదు. ఎడారిలో ఉన్నట్టు ఉన్నాము. కనీసం మన భూమిపైన నడబోతాం, చల్లగా కనబడుతుందా ఏమి స్వామి అనుకుంటా. చెరువులంతా ఎండిపోయింది, నీళ్ళు లేని పరిస్థితి వచ్చేసింది చంద్రబాబు నాయుడు. అప్పుడు రోడ్లు కూడా పెద్ద మరమ్మతులు చేయాల్సిన అవసరంలే. కానీ జగనన్నతో కూడా వరుణ్ దేవుడు కూడా వచ్చేసాడు. వరుణ్ దేవుడు వచ్చి ఇప్పుడు 3 సంవత్సరాలు, ఇంకా వర్షాలు పడిపోయిన 3 సంవత్సరాలు ఎవరు కూడా నీళ్ళ బాధ లేకుండా ఎటువంటి పరిస్థితి వరుణ్ దేవుడు. ఈరోజు కూడా వరుణుడు కూడానే పోతే కూడా ఆయన వరుణుడు ఒక పక్క ఆశీర్వదిస్తుంటే కూడా ఆ వరుణ్ దేవుడితో కలిసి ప్రజల కోసం తిరుగుతూ ఉన్నాడు జగన్మోహన్ రెడ్డి గారు. ఈ బార్ లైసెన్స్లకు అడుగు తేదీ పొడిగించే విషయం ఇవంతా ఇంతసేపు నేను చెప్పిన ఇది పొడిగిస్తే నువ్వేమైనా పెట్టబోతావు సార్? ప్రెస్ వాళ్ళు ఎవరైనా పెట్టేటువంటి చెప్పండి. ప్రెస్ వాళ్ళకి అందరికి కూడా ఒక బార్ ఇమ్మని నేను జగన్ కన్నా చెప్తా. కాదు, మీరు ఎక్కడ పెట్టుకుంటారంటే ఎంతసేపు బార్లో పొడిగిస్తారా? దీనికి లైసెన్స్ ఎంత? ఏం మీకు లైసెన్స్ పని ఏంది? దీనికి పొడిగించిపోతే ప్రజల యొక్క సంతోషం. పర్వాలేదు, ప్రజలు తిట్లా, ప్రెస్ వాళ్ళకి రిక్వెస్ట్ చేస్తుండా. అమ్మడానికి ఇస్తారు, అమ్మేవాళ్ళు తాగి కూడా తీసుకుని తాగుతుంటాడు. దాన్ని లింక్ పెడతాడు. నేను మీకు సోదరుడిగా మాట్లాడుతుండా. సచివాలయంలో ఎందుకంటే ఎంతసేపు ప్రభుత్వ మద్యం దుకాణాలను ప్రైవేట్ పరం చేయబోతున్నారంటూ కూడా ప్రచారం సాగుతుంది. ఇది రామోజీరావు గారి యొక్క ఆలోచనది.